아이치, 아이고. 나 어머 나 아이, 이뻐. 다시 모자 씌워주세요. 아이고, 기분 좋아. 근데 아까 전에 거꾸로 했는데. 토깽이랑 노는 중. 영찬아, 모자가 왜 안 맞아? 스티커빨. 영찬, 아침에 컨디션 너무 좋아. 이늘 꽃잎을 좀 치워봐. 아니 엄마 그런 거 그렇게 말하지 마. 꽃잎을 싫어. 너 이거 영상 찍는데 소리 좀 작작 들어가게 해봐. 아우. 영상용인데 네 목소리만 뺄 수도 없잖니. 그것까지 다 들어온다 괜찮아요. 괜찮아요. 재채기 하는 거 건졌으니까. 그치? 오케이 소세지 팔. 소세지 팔 보여드릴게요. 오늘 아침부터 굉장히 귀여우시네요. 소세지 팔. 오늘은 자, 짱구 옷을 한번 입었습니다. 소세지를 한번 썰어볼게요. 칼집 됐어요. 감사합니다. 감사합니다.